অজ্ঞাত ব্যক্তির লাশ পাওয়া গিয়েছে। এই মুহূর্তে যারা আমাদের সাথে লাইভে যুক্ত রয়েছে, কমেন্ট করুন, আমরা দেখানোর চেষ্টা করব। অজ্ঞাত ব্যক্তির লাশ উদ্ধার সিলেট বন্দরবাজার মধুবন মার্কেটের সামনে। আজ 16ই জুলাই 2025 সিলেট নগরীর বন্দরবাজার মধুবন মার্কেটের সামনে থেকে একজন অজ্ঞাত পরিচয় ব্যক্তির লাশ উদ্ধার করা হয়েছে। স্থানীয় সূত্রে জানা গেছে, সকালে পথচারীরা মার্কেটের সামনে লাশটি দেখতে পেয়ে পুলিশে খবর দেয়। খবর পেয়ে পুলিশ দ্রুত ঘটনাস্থলে পৌঁছে লাশটি উদ্ধার করে ময়নাতদন্তের জন্য সিলেট ওসমানী মেডিকেল কলেজ হাসপাতালের মর্গে পাঠিয়েছে। এখনও পর্যন্ত লাশের পরিচয় জানা যায়নি। পুলিশ লাশের পরিচয় শনাক্তের চেষ্টা করছে এবং ঘটনার রহস্য উদ্ঘাটনে তদন্ত শুরু করেছে। আপনি আসলে কেন? সময় বাদে দেখছেন? তো 20 মিনিট পরে। কিতা জানলাই কেন? লাশ একটা দিছি আর পুলিশে লিয়ে এখন দাঁড়ায় রয়েছি পর্যন্ত। আচ্ছা, আচ্ছা। আর কিছু জানেন না? জি না। আপনি আসলেন না? কিতা দেখছেন আপনারা? সকালকে ম্যাডাম একজন মারা গেছেন, সকালকে 9টার সময়। সকাল 9টার সময়? 9টার সময় মানে কোথায় হজাগ আছে, ঠিক আমরা দেখছি, খাওয়া দাওয়া করছি। পরে আধা ঘন্টা, 9:30টার দিকে দেখছি আমরা যে মানুষটা আর নাই। তো সব আস্তে আস্তে ইয়া দেখিয়াও, ওনার ইয়া চলে গেছে, ইয়াতে লাশ নিয়ে গেছে। তান বয়স কত হইব? বয়স কত হইব? 35, 36। 35, 36। 36 হইব, দাড়ি তুলে হইছে নাকি? মানে কি যে অসুস্থ আসলো না। অসুস্থ। বাক্কা দিন ধরে এটা অন্য আছে। এখানে এসে জানতে পেরেছি উনি রিক্সা চালক, এটা কতটুকু সত্য? ঠিক আছে। কালকে পর্যন্ত উনি সুস্থ ছিলেন। ও মাঝখানো হয়তো আজকে প্রায় অসুস্থ ইয়া আজকে 9:30টার দিকে তারা মারা গেছে। আমার তো কোনো পরিচয় জানেন না আপনারা? পরিচয় অন্য এই যে দীর্ঘ সময় লাশ জানলেন কি করে যে 9:30টা? না, না, বেচারা অন্য উঠলো আসলো, অন্য উঠলো আসলো। ওখানে করে আমি তো দোকানে থাকি, 9:30টাতে আমরা আইছি, 9টার সময় আইছি। আমি একটু আগে দেখে গেছি, চৌকিদারে তুলিয়া এই যে মারা গেছেন, এটা নিশ্চিতই লাগিলেন? জি? মারা যে গেছেন নিশ্চিত? আমরা যে আইছি, পরে ইয়ে দেখি বেটা, বেচারা দেখলো না, পুলিশে লিয়ে গেছে লাশ। আচ্ছা, দেখি, আপনি কিতা দেখছেন? আমি যে ইরা, আমি হসপিটালে গেছিলাম। হ্যাঁ। দেখার বাদে অনো দেশি বেটা, অনো তারা সিকিউরিটি কইছে, "উঠো, উঠো, উঠো।" হ্যাঁ। উঠার বাদে ও বেচারা মনে উঠিয়া অনো গেছে, বাদে অনো কিতা মারা গেছে। সকালে চা খাইয়া, চা আপনি খাইয়া, দেখছেন? চা খাইছে, চা খাইয়া, অনো ইয়া চুন খাইছে, চুন খাইয়া ভিতরে আছে। মানে সকালে অনো আইছে, অনো বওয়াত আছে, বইয়া চা টা খাইছে, খাওয়া বাদে ও টিয়া টিয়া চৌকিদারে জো করছে, অনো আইছে। অনো আওয়া বাদে জুল, মানে, একটা জুল খাইছে, জুল খাইয়াও শেষ। এর বাদে পুলিশে গেছে, খবর দেওয়া হয়েছে, পুলিশে গেল। তার বয়স কত হইতে পারে? বয়স মনে হয় 50-র কাছাকাছি। 50। আর একটু বেশি। কত হইব বয়স? আপনি দেখছেন নি? আচ্ছা, দেখছি, দেখছি। কত সময় আছিল লাশর পরিচয় পাওয়া গেল নি না? না, কিচ্ছু পাওয়া যায় না। পুলিশে পাওয়া গেছে না। ঠিকানা লিখে ওই যে পুলিশে ঠিকানা লিখে। তাইন মূলত কিতা করতা জানতা নি আপনারা? এখন তো আমরা দেখা গেছে তো বেচারা অসুস্থ। হ্যাঁ। এবং মনে কর জন্ডিসও আছে, পাউডা উল্টিয়া। আর তো এটা তো রাইত থাকে, বুঝা যায় না তো কোন জায়গার বাড়ি, কোন জায়গার ঠিকানা, আমি তো ঠিকানা ভাই, কিতা, কিতা? প্রতিদিন আইলে কি আপনি হয়তো বা ওই জায়গাত পাইবা না, অথবা সামনে পাইবা। তাই প্রতিটা দিন তার স্থানও ওই জায়গায়। ওই জায়গায়। আর কোনো জায়গাত না। তাইন কিতা করতা? মানসিক একটা সমস্যা আছে যেটা। গাড়ি চালাইতা নি না এমনি? এটা কোনো সঠিক জানতাম না। আমরা দেখতাম শুধু ওনার মধ্যে মাঝে মধ্যে চাটা খাওয়াইতাম বা কিছু যদি খাইতে চাইতে খাওয়াইতাম। এমনি কিছু জানতাম না। এমনি মানুষ হিসাবে কিরকম আসলা? মানে ওরকম ফুল দিয়েছে নাকি লাশ? মানুষ হিসাবে কিরকম আসলা? মানুষ হিসেবে ভালো আছে। এমনি যে আপনার মানে ওখানে শেক টেক করছে বা সুন্দর ফালাইছে, হ্যাঁ। মানে খুব সুন্দরও লাগে। আজকে নি? আমি ফালাইছি দুই একদিন আগে মনে হয়। আচ্ছা। কে ফালাই দিছে নাকি? কে ফালাই দিছে? মানে পাগলের মতো আছে নাকি? পুরা চুল টুল সব কিছু আওলা দোলা আছে। তার কারণে কে কি শরীরটা করে চুল টুল ফালাই দিছে? আসলে ভাই, মানে রাস্তার মতো বুঝা যায় না। একমত কেউ কইতে পারতো না। পর্যন্ত ওনার পরিচয় পাওয়া গেছে না, বাড়ি কোথায়, বা আত্মীয় স্বজন আছে কিনা এখন পর্যন্ত জানা গেছে না, এতটুকু জানি। এতটুকু। বা মরদেহ এখানে পাওয়া গেছে। পরিচয়ের জন্য অনেকের কাছ থেকে আমরা তথ্য সংগ্রহ করার চেষ্টায় রয়েছিলাম, ওনার এখনও পরিচয় পাওয়া যায়নি। যারা এই মুহূর্তে ভিডিও দেখছেন, আমরা অনুরোধ করব এই মৃত ব্যক্তির মরদেহটির পরিচয়ের জন্য আপনারা এক একটি শেয়ার দিয়ে আমাদের সাথে থাকুন।